ตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันปุ๊ดตี้ 5 เดือนมีนาคม พุทธศักราช 2568 วันนี้เป๋นวันเดือน 6 เหนือขึ้น 7 ค่ำ เดือน 6 เหนือขึ้น 7 ค่ำ พร่ำว่าเป๋นวันปุ๊ดก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ต้นเดือนมีนาคม เดือนมีนานี่เป๋นเดือน 7 เดือนเมษาก็เข้าสู่เดือนแปดละ ศรัทธาญาติโยม วันเวลาล่วงเลยไปก็เวยเนาะ ญาติโยมตังหลาย มาปะกั๋นก็บ่หื้อเป๋นก๋านเสียเวลา มาปะกั๋นแล้วก็ต้องขอขอบคุณอนุโมทนาบุญ กับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฟังกั๋นได้ ต้องขออนุโมทนา จีวิตบนโลกนี้มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา เฮาหนีบ่ป๊นตี้จะต้องปะกับความบ่แน่นอน บางครั้งก็สมหวัง บางครั้งก็ผิดหวัง เป๋นธรรมดาของโลก เมื่อมีลาภก็ต้องเสื่อมลาภ เมื่อมียศก็ต้องเสื่อมยศ มีสรรเสริญก็ต้องมีนินทา มีสุขก็มีตุ๊กข์ปะปนกั๋นไป ความเปลี่ยนแปลงต๋ามธรรมดาของโลกนี้ เปิ้นฮ้องว่าโลกธรรม เป๋นธรรมประจ๋ำโลก มีอยู่แล้วในโลกนี้ ตั้งแต่ก่อนตี้เฮาจะมาเกิดแล้ว สิ่งหมู่นี้ก็มีอยู่ ถึงแม้เฮาจะหมดอายุขัยจากโลกนี้ไป สิ่งเหล่านี้ก็ยังคงอยู่ บ่ได้หายไปไหน แล้วก็ใผจะถือเอาเป๋นสิทธิ์เฉพาะตั๋วก็บ่ได้ เพราะว่าโลกธรรมนี่เป๋นธรรมสาธารณะ สำหรับมนุษย์เฮาทุกคนตี้เกิดมาบนโลกนี้ สำหรับสรรพสัตว์ตังหลาย ฉะนั้นในสภาวะปัจจุบัน สังคมเศรษฐกิจจะเปลี่ยนแปลงแปรปรวนอย่างใดก็ต๋าม ก็อย่าได้หวั่นไหว หื้อตั้งใจ๋ทำความดีกั๋นต่อไป หว่านพืชอย่างใดก็ย่อมได้รับผลอย่างนั้น ถ้าเฮาประกอบเหตุดี ผลตี้ออกมาก็ย่อมจะดีตวย ด้วยก๋านทำความดี เฮาควรเพียรพยายามหื้อเถิงตี้สุด ถ้าว่าปะอะหยังตี้มันหนัก แสดงว่ามันใก้จะป๊นแล้ว อย่างกำโบราณตี้ว่า ยิ่งมืด แสดงว่ายิ่งดึก ยิ่งดึกก็ยิ่งใก้สว่าง ฉะนั้นหื้อหมั่นสั่งสมคุณงามความดี สั่งสมบุญบารมีไว้ ศรัทธาญาติโยม ธรรมดาของคนตี้มีจิตใจ๋มั่นคงบ่หวั่นไหวในโลกธรรม คือธรรมประจ๋ำโลกเนี่ย มีอยู่แปดประก๋าน ลาภยศสรรเสริญสุข เสื่อมลาภเสื่อมยศ นินทาตุ๊กข์ มันเป๋นกู้กั๋น มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญก็ย่อมมีนินทา มีสุขก็ย่อมมีตุ๊กข์ ตึงแปดอย่างนี้เนี่ย มันเป๋นกู้กั๋นมาเมินแล้ว มีตึงสิ่งตี้เฮาปรารถนา สิ่งตี้เฮาบ่ปรารถนา เถิงเวลามันก็เสื่อมไป เถิงเวลาเฮาได้มา มันก็เสื่อมไป ใผๆ ก็ใค่ได้ความปรารถนาทั้งนั้น ใค่ได้ต๋ามความปรารถนา อยากจะมีโจคลาภ มีทรัพย์สมบัติพรั่งพร้อม อยากจะได้รับก๋านเคารพนับถือ มียศต๋ำแหน่งสูงๆ ไปไหนคนก็ยกย่อง มีความสุขก๋ายสุขใจ๋ สิ่งหมู่นี้เป๋นตี้ปรารถนาของมนุษย์เฮากู้คน แต่ในความเป๋นจริงแล้ว บางครั้งจีวิตของเฮาอาจจะปบกับสิ่งตี้ตรงกั๋นข้าม เมื่อมีลาภก็เสื่อมลาภ เมื่อมียศก็เสื่อมยศ เมื่อมีสรรเสริญก็มีนินทา มีสุขก็มีตุ๊กข์ ปะป่นกั๋นไปเป๋นธรรมดาของโลก เถิงแม้เฮาจะบ่ปรารถนาจะปะ มันก็ปะ บ่ปรารถนาจะปบ มันก็ปบ บ่ว่าจะเป๋นความเสื่อมลาภเสื่อมยศ ถูกนินทา ได้ฮับความตุ๊กข์ บ่ปรารถนาจะปะเลย แต่มันก็ปะ บางครั้งนี่มันเลี่ยงบ่ได้ แม้แต่อรหันตา แม้แต่องค์พระสัมมาสัมพุทธเจ้า พระองค์ก็ยังทรงถูกนินทา ในสมัยพุทธกาลมีอุบาสกคนนึ่งจื้อว่าอตุละ แล้วก็มีพวกพ้องปี้น้องตวยกั๋น 500 คน ได้มาตี้วัดพระเชตวัน ตั้งใจ๋มาฟังธรรม เมื่อมาเถิงวัดพระเชตวัน ก็ไปตี้สำนักของพระเรวตะ ท่านเรวตะก่ำลังเจริญภาวนาเข้าฌาน ท่านเป๋นผู้ตี้มีปกติยินดีในก๋านหลีกเล่น ปลีกตั๋วอยู่คนเดียว แล้วก็ชอบทำภาวนาเงียบๆ ก็เลยบ่ได้อู้อะหยังกั๋นกับอุบาสกคนนี้ อุบาสกอตุละก็เลยเคียดหื้อท่าน โอ้ อุตส่าห์มาเถิงตี้ ปอบ่ตั๊กบ่อู้ ปอบ่ถาม แตนตี้จะอู้จะถามว่าลุกตี้ไหนมา ไปไหนยังใดมา ก็บ่อู้ นะ อุบาสกก็เลยเคียด ลุกเตียวไปโดยความบ่ปอใจ๋ ก็ไปเถิงตี้สำนักของท่านสารีบุตร ท่านสารีบุตรก็ถามว่า โอ้ ลุกตางใดมานี่ ป้อออก มาวัดนี่เอาหยัง ต้องก๋านหยัง นี่ อุบาสกอตุละก็ตอบว่า ผมมานี่ ผมต้องก๋านฟังธรรม ต้องก๋านจะฟังธรรมะ ต้องก๋านจะอาบน้ำฟังธรรม พระสารีบุตรท่านเป๋นพระธรรมเสนาบดี คือว่า เป๋นนักปราชญ์ ศรัทธาญาติโยม เลิศตางด้านปัญญา เวลาต้านแสดงธรรมก็ดุจเป๋นตั๋วแทนของพุทธเจ้า ต้านสารีบุตรก็เลยแสดงธรรมหื้ออุบาสกคนนี้ฟัง แต่อุบาสกหมู่นี้ฟังแล้วก็ยังบ่ปอใจ๋ บ่อิ่มในธรรมเตื้อ เข้าไปหาพระอานนท์ บอกว่าพระสารีบุตรเนี่ย แสดงธรรมนักล้ำไป เฮ้อ โอ้ เตสน์นักล้ำไป เมินล้ำไป อันนั้นเมาะ พระอานนท์ก็เลยแสดงธรรมสั้นๆ โดยย่อ อุบาสกหมู่นี้ก็เคียดแถม หาว่าพระอานนท์ก็อู้ก้อมล้ำสั้นล้ำ ปากั๋นไปเข้าเฝ้าพุทธเจ้า พุทธเจ้าก็ถามว่า อุบาสกตังหลาย มาทำอะหยังกั๋นนี่ อุบาสกก็ตอบว่า ข้าแด่พระองค์ผู้เจริญ ข้าพระพุทธเจ้าตังหลายมาวัดนี้ ก็เปื้อจะมาฟังธรรม แต่ยังบ่ถูกใจ๋ในธรรมะของใผเลย เข้าหาสำนักต้านเรวตะ ก็บ่ยอมเตสน์ยอมสอน ได้แต่นั่งภาวนานิ่งอยู่หั้น มาขอฟังธรรมจากต้านสารีบุตร ก็เตสน์เมินล้ำไป ยาวล้ำไป ธรรมแต่ละเรื่องแต่ละบทนั้นก็ลึกซึ้งละเอียดยาวเหยียดเลย เข้าไปหาพระอานนท์ก็เตสน์สั้นเกิน พวกข้าพระพุทธเจ้าบ่สามารถจะเข้าใจ๋ได้ ก็เลยฮู้สึกบ่ปอใจ๋ ก็ปากั๋นมาเข้าเฝ้าพุทธเจ้านี่แหละ พระพุทธเจ้าข้า ว่าอี้ เมื่อพระพุทธองค์ทรงได้ฟังอย่างนั้นแล้ว พระองค์ก็ตรัสว่า โอ อุบาสกอตุละ อันว่าก๋านนินทาสรรเสริญเป๋นของเก่ามีมาเมินแล้ว ชนตังหลายย่อมติเตียนตึงคนนิ่งก็ดี คนอู้นักก็ดี คนอู้น้อยก็ดี คนตี้ถูกนินทาหรือสรรเสริญเพียงอย่างเดียวในโลกนี้บ่มี ต้องมีสองอย่างกู้กั๋น แม้แต่พญาเจ้าเมืองผู้เป๋นใหญ่ปกครองไพร่ฟ้าประชาราษฎร์ด้วยทศพิธราชธรรม ก็ยังบ่ป๊นคนนินทาและสรรเสริญ รวมไปจ๋นเถิงพระอาทิตย์พระจันทร์ดวงดาวต่างๆ แม้ส่องแสงหื้อสัตว์ตังหลายบนโลกนี้ บางครั้งก็ได้รับก๋านสรรเสริญ บางครั้งก็ถูกนินทา หรือแม้แต่เราตถาคต ผู้ก่ำลังแสดงธรรมแก่บริษัทสี่ท่ามกลางสมาคมตังหลาย บางพวกก็สรรเสริญ บางพวกก็นินทา ฉะนั้น ก๋านนินทาหรือสรรเสริญของคนพาล จะเอามาเป๋นประมาณบ่ได้ แต่ก๋านติเตียนของนักปราชญ์บัณฑิต นับว่าเป๋นสิ่งตี้ประเสริฐ บุคคลใดมีความประพฤติดี มีศีล มีปัญญา ใผเล่าจะติเตียนผู้นั้น แม้เตวดาทั่วหมื่นโลกจักรวาลก็สรรเสริญ เมื่อจบธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้าแล้ว อุบาสกพร้อมกับพวกพ้องตึง 500 ก็ได้บรรลุธรรมเป๋นโสดาบัน ฉะนั้นแล้ว ศรัทธาญาติโยมตังหลาย ก๋านนินทาหรือสรรเสริญ มันบ่ใจ้ของใหม่ ก๋านนินทาหรือสรรเสริญมันมีมาเมินแล้ว แล้วก็ยังมีต่อไป ถ้าเฮาได้ปะกับสิ่งหมู่นี้ เฮาก็บ่ควรตี้จะหวั่นไหว เฮาจะดีหรือบ่ดี เฮาก็ฮู้ดี ตั๋วเก่าเฮาฮู้ดี ขึ้นอยู่กับก๋านกระทำของเฮา บ่ได้ขึ้นอยู่กับก๋านกระทำหรือว่ากำอู้ของใผ กำอู้คนอื่นนี่เป๋นไปอย่างใดก็ได้ อู้หื้อดีก็ได้ อู้หื้อฮ้ายก็ได้ คนตี้ชอบเฮาก็ยกย่องเฮา สรรเสริญเฮา เฮาก็จะไปเหลิง คนตี้บ่ชอบเฮาก็ไปตางบ่ดี อู้ตางบ่ดี อู้ทำลาย อู้ทำร้าย อู้เสียดสี กระทบกระทั่ง อย่างนี้ก็มี ฉะนั้น บ่ควรหวั่นไหวในโลกธรรม ญาติโยม แล้วจะเยียะจาใด เมื่อบ่หื้อหวั่นไหวนี่ จะหื้อเยียะจาใด ก็ต้องทำใจ๋หื้อหยุดนิ่ง พิจารณา เอาสติมาตั้งไว้ตี้ก๋านอยู่ก๋านกิ๋น ก็คือว่า จะนั่งจะนอนจะยืน จะเตียวจะเคี้ยวจะกิ๋น จะอู้จะกึ๊ด จะสัมผัสอะหยัง จะคู้เหยียดแข้งก๋าย ก็ทำภารกิจอันใดก็มีสติหยุดนิ่ง ตั้งแต่เริ่มตื่นเจ๊าอย่างเงี้ย พิจารณาผ่ออาก๋าน ผ่ออากัปกิริยา อิริยาบถใหญ่ ยืนเดินนั่งนอน ใจ๋เฮามันนิ่ง บ่เดือดร้อนอะหยัง บ่มีความยินดียินฮ้าย เมื่อใจ๋หยุดนิ่ง โลกธรรมก็ทำอะหยังเฮาบ่ได้ เฮาจะเป๋นผู้ตี้บ่หวั่นไหว นะ ภูเขาบ่สะเทือนเพราะแรงลมฉันใด นักปราชญ์บัณฑิตย่อมบ่หวั่นไหว เพราะสรรเสริญและนินทาฉันนั้น นะ ศรัทธาญาติโยม ถ้าเฮาควบคุมใจ๋ของเฮาได้ ฮักษาใจ๋ของเฮาหื้อสงบนิ่ง บ่ว่าจะปะปัญหาอุปสรรคอะหยังก็ต๋าม จะบ่หวั่นไหวในทุกสิ่ง มีสติตลอดเวลา เมื่อเฮามีสติตลอดเวลา มันก็เป๋นบุญตลอดเวลา เป๋นบุญทุกเวลา มีสติทุกลมหายใจ๋ ทุกลมหายใจ๋ก็เป๋นบุญ นะ ใจ๋เฮานิ่งเวลาใดเวลานั้นน่ะ เป๋นมงคล เป๋นมังคละ เป๋นฤกษ์ เป๋นยามดี เป๋นโลกโจคลาภอันดี แต่ถ้าเวลาใดตี้จิตใจ๋เฮาหวั่นไหว บ่มีสติตั้งมั่นต่อเรื่องราวเหตุก๋ารณ์ต่อบุคคล จิตมันฟุ้งซ่าน บ่เป๋นตั๋วของตั๋วเอง เมื่อนั้นถือว่าบ่ใจ้เวลาตี้เป๋นมงคล ความเป๋นสิริมงคลตี้แต๊จริง จะเกิดได้เมื่อใจ๋หยุดนิ่ง จิตใจ๋สะอาดผ่องใส นี่เป๋นเวลาตี้มงคล เมื่อใจ๋เฮาหยุดนิ่ง มีสติควบคุมผ่องใส จิตเกษม มันเป๋นมงคล เป๋นความเจริญของใจ๋ เป๋นความงอกงามของใจ๋ ตั้งมั่นอยู่ในกุศล เนี่ย ต๋อนตี้ใจ๋เฮาหยุดนิ่งเนี่ย สำคัญนะ ศรัทธาญาติโยม เหมือนแก้วน้ำ เฮาเอามาตั้ง ถ้ามันนิ่ง มันใส มันก็หัน แต่ถ้ามันขุ่นเหมือนจิตใจ๋เฮาน่ะ ถ้ามันขุ่นมัว มันก็บ่หันหยัง ถ้าว่าใผผู้ใดต้องก๋านความเจริญรุ่งเรืองก็บ่ควรตี้จะวิตกกังวล อย่าทำหื้อใจ๋ขุ่นมัว นะ ใจ๋ดีใจ๋งาม นะ แป๋งใจ๋หื้อผ่องใส ศรัทธาญาติโยม ตั้งสติหื้อดี สติคืออะหยัง สติคือความระลึกนึกได้เถิงความผิดชอบชั่วดี เป๋นสิ่งตี้กระตุ้นเตือนหื้อกึ๊ดดี ทำดี อู้ดีในสิ่งตี้ถูกต้อง ทำหื้อบ่ลืมตั๋ว ใจ๊ปัญญาพิจารณาใคร่ครวญสิ่งต่างๆ ได้ ธรรมชาติของจิตเฮานี่ มันมีก๋านนึก มีก๋านกึ๊ดอยู่ตลอดเวลานะ ศรัทธาญาติโยม ก๋านนึกกึ๊ดนี่ ถ้าบ่มีสติก๋ำกับ มันก็จะฟุ้งซ่านไปต๋ามอารมณ์ต่างๆ ใจ๊งานอะหยังบ่ได้ ถ้ามีสติก๋ำกับแล้วจะทำหื้อบ่เผลอ ควบคุมความนึกกึ๊ดได้ บ่ป่อยหื้อใจ๋มันเลื่อนลอย หน้าตี้ของสติมีหลายอย่าง สติเป๋นเครื่องทำหื้อเกิดความระมัดระวังป้องกั๋นภัยตี้จะมาเถิงตั๋ว คือความระแวงในสิ่งตี้ควรระแวงป้องกั๋น ในสิ่งตี้จะมาเถิงในอนาคต ความระแวงก็คือความเก่งล่วงหน้า เนี่ย จะมีความเสียหายอันใดอันนึ่งเกิดขึ้น อย่างคนก่ำลังขับรถขณะฝนตก ถนนมันมื่นมันลื่น ก็ระแวงกั๋วว่ารถจะคว่ำ จะเกิดอุบัติเหตุ ระแวงว่ารถคันอื่นจะมาโดยความประมาท นะ ส่วนความระวังคือป้องกั๋นบ่หื้อภัยต่างๆ มันเกิดขึ้น ก็คือว่าลดความเร็ว บ่ต้องขี่โวย แล้วก็ตั้งใจ๋ขับอย่างมีสตินักขึ้น สติเป๋นเครื่องยับยั้ง เตื๋อนบ่หื้อเฮาตกไปในตางตี้เสื่อม บ่หื้อเฮามัวเมาลุ่มหลงหื้อเพลิดเพลิน นะ ไปในสิ่งตี้จะก่อหื้อเกิดตุ๊กข์เป๋นโต้ษต่อตั๋วเอง อย่างจวนเปื้อนจะไปกิ๋นไปดื่มไปแอ่ว ก็มีสติยับยั้งว่า เออ สิ่งเหล่านี้มันเป๋นโต้ษกับตั๋วเอง สติเป๋นเครื่องกระตุ้นเตือนหื้อเฮาสร้างความดี บ่หื้อเฮาอยู่กับตี้ บ่ทอดทิ้งธุระ บ่มีความเกียจคร้าน สติเป๋นเครื่องเร่งหื้อเฮาขยันขันแข็ง เมื่อเตือนตั๋วเก่าหื้อทำความดีแล้ว ก็จะต้องทำอย่างเอาจริงเอาจัง บ่อืดอาดเยือดยาด บ่ทำแบบเลื่อยๆ เฉยๆ สติเป๋นเครื่องทำหื้อเกิดความสำนึกในหน้าตี้ตั๋วเอง ตระหนักเถิงสิ่งตี้อะหยังเป๋นสิ่งตี้ควรทำบ่ควรทำ ตระหนักเถิงสิ่งตี้ทำไปแล้ว และสิ่งตี้ยังบ่ได้ทำเตื้อ อันใดควรทำจ๊า อันใดควรทำโวย อันใดควรรอ อันใดควรรีบ สติเป๋นเครื่องตี้ทำหื้อเกิดความละเอียดรอบคอบในก๋านทำงาน บ่สะเพร่า บ่ชะล่าใจ๋ เนี่ย อันนี้คือตั๋วสติ แล้วก็อุปมา เปิ้นเปรียบเทียบ สติเหมือนกับเสาหลัก เสาเหล็ก สติเหมือนนายประตู๋ สติเหมือนหางเสือ สติเหมือนเสาหลักเสาเหล็กปักแน่นลงไป คือคนตี้มีสติเมื่อจะพิจารณาไตร่ตรองกึ๊ดเรื่องอันใด ใจ๋ปักแน่นไตร่ตรองเรื่องนั้นละเอียดถี่ถ้วน บ่ฟุ้งซ่านไปในเรื่องอื่น ไตร่ตรองจ๋นเข้าใจ๋แจ่มแจ้งทะลุปุโปร่ง เปิ้นเปรียบสติเหมือนเสาหลักอันนี้ สติเหมือนนายประตู๋ คือสติจะทำหน้าตี้เหมือนนายประตู๋ เฝ้าผ่อสิ่งต่างๆ ตี้จะผ่านเข้ามากระทบใจ๋ กระทบต๋า หู จมูก ลิ้น ก๋าย ตลอดจ๋นเฝ้าผ่อเถิงอารมณ์ตี้ใจ๋กึ๊ด ถ้าสิ่งใดตี้เป๋นประโยชน์ก็นำมาใจ๊พิจารณา สิ่งตี้บ่เป๋นประโยชน์ก็ป่อยผ่านไป สิ่งใดตี้เป๋นโต้ษ สตินี่จะเป๋นตั๋วกรองยับยั้งใคร่ครวญ นะ สติเหมือนหางเสือ เพราะสตินี่เป๋นตั๋วควบคุมเส้นตางก๋านดำเนินชีวิตของเฮา หื้อมุ่งไปสู่ความสำเร็จต๋ามเป้าหมายตี้วางไว้ ระมัดระวังบ่หื้อเฮือนั้นมันเกยตื้น นะ บ่หื้อตั๋วของเฮาทำในสิ่งตี้บ่ควร ประโยชน์ของสตินั้นก็มีห้าอย่าง นึ่ง ควบคุมฮักษาจิต สอง ทำหื้อร่างกายจิตใจ๋อยู่ในสภาพตี้เป๋นตั๋วของตั๋วเอง สาม ทำหื้อเกิดความกึ๊ดตี้ดี สี่ ทำหื้อเกิดก๋านพิจารณาด้วยปัญญา แล้วก็ห้า ชำระพฤติกรรมทุกอย่าง อันนี้คือประโยชน์ของสติ สติควบคุมฮักษาจิต หื้ออยู่ในสภาวะตี้เฮาต้องก๋าน โดยสตินี่ตรวจตราความกึ๊ด เลือกฮับสิ่งตี้ต้องก๋านไว้ กั๋นสิ่งตี้บ่ต้องก๋านออกไป ตรึกตรองพิจารณากระแสความกึ๊ด นะ แล้วก็ทำหื้อจิตเป๋นสมาธิได้ง่าย อย่างเฮาจะอ่านหนังสือทบทวนตำรับตำรานึกกึ๊ดอะหยังเนี่ย โอ้ ถ้าเฮามีสติดีๆ บ่ฟุ้งซ่าน บ่วอกแวกเนี่ย นะ สมาธิเกิดง่าย นะ ตี้ใดมีสมาธิ ตี้นั้นก็มีสติ แล้วก็สติทำหื้อร่างกายจิตใจ๋อยู่ในสภาพตี้เป๋นตั๋วของตั๋วเอง บ่เป๋นทาสของอารมณ์ต่างๆ บ่เป๋นทาสของความโขด บ่เป๋นทาสของความหลง ความมัวเมา มีแต่ความโปร่งเบาสบาย คลายตุ๊กข์เป๋นสุข พร้อมตี้จะปะกับสิ่งต่างๆ จัดก๋านกับสิ่งต่างๆ ได้อย่างถูกต้องเหมาะสม สติทำหื้อเกิดความกึ๊ดความอ่านขยายกว้างขวางออกไป เพราะว่าบ่ได้ถูกบีบคั้นโดยกิเลสต่างๆ ทำหื้อมีความกึ๊ดตี้มีพลัง มีสติควบคุมเป๋นอารมณ์ เหมือนเฮือตี้มีหางเสือควบคุม สามารถแล่นตรงไปในทิศทางตี้ต้องก๋าน บ่วกวน แล้วก็สี่ ประโยชน์ของสติ ทำหื้อก๋านพิจารณาสืบค้นโดยปัญญาดำเนินไปได้เต๋มตี้ เพราะความกึ๊ดตี้เป๋นระเบียบ แล้วก็มีใจ๋ตี้มีพลังเข้มแข็ง เหมือนปัญญาตี้บริบูรณ์สมบูรณ์ แล้วอันสุดท้ายอันตี้ห้า สติ เป๋นตั๋วชำระพฤติกรรมกู้อย่าง ตึงก๋ายวาจาใจ๋หื้อสะอาดบริสุทธิ์ เพราะสตินี่จะบ่เผลอไปเกื้อกั้วกับบาปอกุศล ทำหื้อพฤติกรรมต่างๆ เป๋นไปด้วยปัญญา ผลออกมาก็คือความสะอาดบริสุทธิ์นั่นเอง ศรัทธาญาติโยมตังหลาย อ้าว ผ่อเวลาก็ปอสมควรแก่เวลา ต่อไปนี้อนุโมทนากับญาติโยมตี้เปิ้นสนับสนุนอุปถัมภ์รายก๋าน แต่ละเดือน แต่ละเดือนเนาะ ก้าน้ำ ก้าไฟ ก้าอินเทอร์เน็ต หยังต่างๆ นี่ ขออนุโมทนาในเจตนาเป๋นอย่างยิ่ง ก็มีหลายผู้หลายท่าน ได้มาบริจาค ได้มาอนุโมทนา อนุโมทนากับแม่จันเรือนใส แม่เดือนเพ็ญ ทิมว่าง อนุโมทนาในกุศลเจตนานี้ แม่ครูเกษณี ชัยเทพ แม่ครูจงรัก นาวาจักร แล้วก็แม่สุธาทิพย์ ขมไพลี โยมกนกพิชญ์ ชัยนา แล้วก็มีแม่สรินทิพย์ บุญเลิศ นะ อนุโมทนา หลายๆ คนหลายๆ ท่าน โยมแม่พัฒนันท์ วิจิตรไพศาล นี่ ได้ร่วมกั๋นทำบุญ เป๋นค่าใจ๊จ่ายต่างๆ เอาปอนก่อนเน่อ แล้วก็มีนี่แหม มีแหมสองท่านกะ ตี้เปิ้นบริจาค วันก่อนนั้นก็มีแม่ขจร สารภี พร้อมครอบครัว ร่วมทำบุญปัจจัยก้าอินเทอร์เน็ตในก๋านเผยแผ่ธรรม รวมกั๋นเป๋น 500 บาท ครอบครัวแม่ขจร สารภี แล้วก็ครอบครัวสุชาติ เปิ้นมาตี้วัดนี่เนาะ แล้วก็มีนายภูวดล นางอุษา พรหมทรา บ้านปากทางเจริญ แถม 110 บาท ต่อไปเอาปอนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาละ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ สบายใจ๋ดีแล้วเนาะ ปอสมควรแก่เวลา อาตมามีภาระธุระอยู่ ถ้าบ่ได้ติดธุระไหนก็ตึงจะอู้จ๋นจบเวลา เปิดสายพ่องหยังพ่องนี่นะ ก๋านเปิดสายนี่ จะไปเปิดสายวันพัดปู้นนะ ญาติโยม วันพัดเมื่อเจ๊าปู้น ก่อนหน้านั้นบางทีก็เอาเทปเปิดพ่อง คนเฒ่าก็งงหลายคน บ่ได้ฟังตั้งแต่ต้นก็ปากั๋นโทรมาอดๆ เฮ้อ แยกบ่ได้ว่าอันใดจัดสด อันใดเป๋นเทป ก็ฟังวันตี้หั้นก็ได้ลอ หรือว่าฟังเนื้อหาก้า บางเทปนี่อู้ตั้งแต่ปี๋ 61 แล้วก้า เนาะ เออ ตั้งแต่ปี๋ 61 ละ เอามาเปิดหื้อศรัทธาเขาฟัง กำเดียวก็จะเปิดเหมือนกั๋นนะ วันตี้ 5 มีนา ปี๋ 61 ครั้งแหม 20 นาทีนี่ จะเอาเทปเก่าเปิดเน่อ แต่อู้บ่าเดี่ยวนี้อู้สด แต่จะเปิดต่อไปนี่ ก่อนรายก๋าน 6 โมงจะมานี่ เอาเทปเปิดหื้อฟัง เพราะว่ามีภาระธุระอยู่ เออ จะเปิดสายก็บ่สะดวก ใผจะโทรก็ปู้น รายก๋านมหาสมชาติปู้น ดูต่างโทรดี เวลามีปะเลอะเนาะ อาตมาจะปั๋นหื้อโทรก็เฉพาะวันพัด แล้วก็แมลงบึดก็มา บ่าย 3 เถิง 5 โมงแลง ลวดเมื่อคืนบึดแถมมาโด วันเนี้ยสามเวลากั๋นนะ เออ อิดอ่อนพ่องอะ วันเนี้ยสามเวลา เมื่อเจ๊าบ่าย 3 โมงบึดนึ่ง แล้วก็เมื่อคืนบึด 2 ทุ่มเถิง 4 ทุ่ม ทุกวันปุ๊ดต้นเดือน จะมานั่งอู้นั่งจ๋าศรัทธาญาติโยมเนาะ เอาละเน่อ ปอสมควรแก่เวลา ขอนำรายก๋านจากลาศรัทธาญาติโยมไปก่อน ต่อจากอาตมาอู้นี่จะเป๋นเทปเก่า เวลาบอกเบอร์โทรก็บ่ต้องโทร เพราะว่าเป๋นเทปเก่า คนตี้โทรมาแสดงว่าบ่ได้ฟังตั้งแต่ต้นเนาะ โจคดีมีใจ๋เหมือนกั๋นกู้คนกู้ต้านเน่อ อาตมาก็จะฟังตั๋วเก่าเหมือนกั๋นนะ ปี๋ 61 อู้อะหยังพ่องบ่ฮู้ เวลาเดียวกั๋นเนี่ย ตี 5 ปี๋ 2561 นะ อู้อะหยังพ่องบ่ฮู้ เทปนี้มีนักเน่อ ตั้งแต่ปี๋ 50 มาละ แต่ว่ามันเมินล้ำไป ก็เอาปี๋ 61 นี่มาเปิดหื้อฟังผ่อเนาะ ลาศรัทธาไปก่อน อายุ วัณโณ สุขัง พลัง